అందరికీ హాయ్ అండి. మనకి ఎల్జీ సింగిల్ డోర్ ఫ్రిడ్జ్ ఇది. దీని కంప్లెయింట్ వచ్చేసి మనకి కూలింగ్ అయితే అవ్వట్లేదు. ఒకసారి మనకి బ్యాక్ సైడ్ పీసీబీ అనేది ఓపెన్ చేస్తే మనకి ఈ విధంగా పీసీబీలో 7 టైమ్స్ ఎల్ఈడీ అనేది బ్లింక్ అవుతుంది. చూసారా? ఈ విధంగా 7 టైమ్స్ ఎల్ఈడీ బ్లింకింగ్ అంటే మనకి పీసీబీ అనేది కంప్లెయింట్ అండి. మనకి పీసీబీలో ఐబీఎం ఉంటది కదా! ఐబీఎం అనేది సరిగ్గా వర్క్ చేయలేనప్పుడు మనకి ఈ విధంగా 7 టైమ్స్ ఎల్ఈడీ బ్లింకింగ్ అయితే అవుతది. ఇది మనకి రిపేర్ అయితే అవ్వదు. ఖచ్చితంగా రీప్లేస్‌మెంట్ అయితే చేసుకోవాలి.